จาสมกรุบจมเรียบสัวปุกไม้บองโอนแตงอจิตีกรุบหลอบอ่านเจปิเซสมกรุบมาจ่าจมนุ้ยจ่าได้กอดเมียนชมัวท้าจ่าลูกปูกังกำเลี้ยนังเนี่ยมีนตายสู่ล้างล้างซีบันนาใบนารีตายสู่เกียงจ่ากอดแตงอคนี้จิตสับราชนไม้รูเนอร์ลอสแองเจลิสรถแคลิฟอร์เนียสหรัฐอเมริกาจ่าดอยซาแต่ทั้งไงนี่จ่ายมบาลปอมนอมในตะประจ่าบอกมาจ่าจุ่มนวยแดงอักนี้จ่าโยมอติงจีกองจ่าประเภทนี้มวยเครื่องจ่าโยมจูนดอลอมใส่เราจังดังทาเปิดอมตะตัวเฮยไอเฮยอารมอมอย่างน้าให้มุนหนึ่งเอาอมบัญเจปีอารมหนึ่งได้สบายจัดบอมยมจุ่มเรียบสู่กอดบันเตยสันจ่าเราจุ่มเรียบสู่อมจ้าให้สกสบายได้อมสกสบายสกสบายนะอมนะจ้าញុំចង់សួរអ៊ំតិចណាអ៊ំឈ្មោះអីដែរតើនួនសំអនអ៊ំណោះដាក់ដៃចុះទៅណាអ៊ំណាចាឲ្យស្រុកកំណើតនៅណាដែរស្អាងនៅស្អាងភូមិអីឃុំអីស្អាងខេត្តកណ្ដាលនៅឃុំកោះខៅឃុំស្វាយជួនចាខេត្តកណ្ដាលណាអ៊ំណោះហើយឆ្នាំនេះអាយុប៉ុន្មានហើយអ៊ំ64ឆ្នាំណាអ៊ំណោះហើយមានកូនចៅប៉ុន្មានអ្នកដែរតើកូនចៅ4នាក់អូចាពួកគាត់មានមុខរបរអីខ្លះទៅអ៊ំអត់មានមុខរបរផងអត់មានទេចាអត់មានត្មងសោះត្មងអូអូតក្រហើយតលទៀតអ៊ំណាចាហើយចុះអ៊ំវិញសប្តាហ៍ថ្ងៃមានមុខរបរអីដែរទៅអ៊ំមុខរបរធ្វើពួកអត់គេកាត់បីជួបែងទេបែអីចាហើយក្រៅពីធ្វើជួកាត់ស្បៃកាត់អីចឹងមានធ្វើអីទៀតទេយកឡើងបកស្ទឹមបេះទេនឹងហើយហើយអ៊ំសុបាយចិត្តទេនៅពេលដែលអ៊ំទទួលបានកង់តែម្ចាស់ជំនួយនៅឯនាយសមុទ្រណាត្បិតគាត់នោះនៅឆ្ងាយយ៉ាងណាក៏ដោយប៉ុន្តែក្តីអាណិតក្តីស្រឡាញ់របស់គាត់ដែលគាត់ចង់ឲ្យអ៊ំមានមុខរបរមួយជារបស់ខ្លួនឯងណាអ៊ំណាចង់ឲ្យអ៊ំបានកង់នេះទៅព្រោះយកតែដឹកជ្រក់ដែលអ៊ំចង់ធ្វើលក់នោះណាអ៊ំណាឲ្យអ៊ំបានងាយស្រួលកុំឲ្យពេលដែលយើងយកទៅលក់ទៅវាទូលវាអីទៅធ្វើឲ្យយើងធ្ងន់ហើយចំណាស់នេះហើយមានកម្លាំងឯណាទូលជ្រក់ច្រើនច្រើនអ៊ំណោះចាម្ដងមកកធុនម្ដងមកកធុនទៅពេកក្បាលអស់ហើយមែនទេហឺហើយសុខភាពអ៊ំមិនដែរអ៊ំសុខភាពយូហ្គាជាទៅយូហ្គាធ្វើទៅណាប់ពេកវាងចាសុខកាយសុខភាពនឹងហើយតែទោះជាយ៉ាងណាក៏នៅតែតដរោស៊ីណាអ៊ំណោះព្រោះខ្លួនទីពឹងខ្លួនត្រូវហ៎អ៊ំហើយហើយចុះកូនកូនអ៊ំទាំងអស់ហ្នឹងអត់មានអ្នកណាជំនួសដៃជំនួសជើងអ៊ំបានទេឬទឹកក្រហ្មងគាត់រោអីខ្លួនឯងជំនួសកាត់ឡាយគេអូកាប់នៅណាដែរទៅអ៊ំកាត់នៅស្អាងអញ្ចឹងហ៎អូហើយចំពោះអ៊ំវិញក្នុងមួយថ្ងៃអ៊ំប្រកបមុខរបរហ្នឹងបានប្រមាណដែរអ៊ំបានត្រឹមថា10000លឿនអស់ហើយ20000ចា35000ហ្នឹងហ៎ចាហើយចង់សួរតិចមកអ៊ំចេះជំនាញធ្វើជ្រក់ហ្នឹងជ្រក់អីខ្លះទៅអ៊ំជ្រក់ខ្ញុំជ្រក់ល្មែងជ្រក់ពិសាជ្រក់ចលាយជ្រក់ដក3ជ្រក់អីបានទាំងអស់ឲ្យតែជ្រក់ណាអ៊ំណាចាបើផ្អែមបើប្រៃចេះទាំងអស់ណាអ៊ំណាអូប្រកែណាស់ហើយរបៀបធ្វើជ្រក់របស់អ៊ំហ្នឹងមានប័ណ្ណពិសោធន៍ខាងណាមកខ្ញុំចេះធ្វើតាំងពីក្មេងពីឪពុកខ្ញុំនៅអញ្ចឹងហ៎ហើយដល់ពេលហើយយើងអត់មានដើមទុនយើងក៏មកស៊ីឈ្នួលធ្វើឲ្យគេចាហត់ទេអ៊ំធ្វើឲ្យគេអញ្ចឹងប៉ាន់ចេះធ្វើម៉េចយើងស្ពះខ្លួនណាចេះធ្វើទៅចាហើយមកពេលហ្នឹងគេឲ្យលុយយើងរបៀបម៉េចទៅអ៊ំស៊ីប្រាក់ខែឬក៏ម៉េចស៊ីថ្ងៃអត់មានស៊ីប្រាក់ខែហ៎អូអញ្ចឹងទេមានន័យថាគេឲ្យយើងធ្វើទៅបានប្រាក់ថ្ងៃអញ្ចឹងទៅមួយថ្ងៃគេឲ្យប្រហែល10000មួយថ្ងៃឲ្យ15000ទៅ30000តាមទីតាមច្រើនអូអញ្ចឹងណោះហើយតាមធម្មតាអ៊ំធ្វើឲ្យគេម្ដងប្រហែលមុខដែរជ្រោះអ៊ំធ្វើចង់គ្រប់មុខចង់គ្រប់មុខណោះចាអ៊ំអីហើយធ្វើដៃឬក៏ប្រើម៉ាស៊ីនដៃចុះពេលយើងលាងយើងអីហ៎លាងក៏ដៃអូអញ្ចឹងវាន័យថាបើសិនជាច្រើនមុខយើងចំណាយកម្លាំងច្រើនណាអ៊ំណោះត្រូវលាងផងអីផងចាឥឡូវនេះវីដេអូមុនអ៊ំបានសនោមពឲ្យបងប្អូនខ្មែរយើងនៅឯនាយសមុទ្រណាជួយឧបត្ថម្ភកង់អ៊ំមួយគ្រឿងមកកាលណាអ៊ំមានកង់
อมอาเทอร์จุกคลุนไอเดออมมีนจุ่มในวิจีคางภายในวิจีจีแวะคือวิธีเทอร์จุกบะอมนั่งนะอมนะจะโยตะลุในเลือดตีบซาโยปรักกำไรจึงจำคลุนไอปานชราอันเชียงยังสีชนวลเกนะอมเนาะดอนจังตื้อคือท่าอมอาโยกังมือเครื่องนี้อมอาดักจะจุกกรุบประเภทเดออมจังโยตะลุในเลือดตีบซาเปเดออมบานเฟอร์รู้นะอมเนาะจ้าดอกเปจังโยบานประกำไรซำกูจราอันเชียงยังสีชนวลเกแม่เนี่ยอมให้อมกัดมื้อถ้าอมบ่มีกังให้อมจังเทอจุกประมาณมุกโยตะลุเลือดตีสาเทอจุกปีเวมุกกับบ้านดักกองดักคนเตยบ่าวบินจ้าให้อมเจ๊ชี้กังอ๋อเจ๊เจ๊เนาะจ้าจังคือทางยีสูลเมนเทนสำหรับเปได้อมบานกองเตยอมอาจจะติงปลายติงไอโยเมาจ้าเยอะอาจโยมาเธอจะจุกเธอไอ้ครูนไอ้เนาะให้มาจักเกมคังเตอมเปไปอมชุบเธอไอ้เกจังคังไม่บอจีบเกียบดูมาให้ดอกดอกเคลียร์คือครูนไอ้ลูกบ้านประจานติดจังไงจำครูนนังไฮให้สบายจัดได้อมควันตะเคยกังมาดอกเพลียมจังสบายเพิ่มได้เมียนเนี่ยนี่สมมติบ้านช่วยยังกิจจังตมบอกยังตู้เตอร์เอาระเบิดถ้าบ้านถึงดำก็เลยจ้าดาวเปยยังเมียนกังดักยังดักลุ่นนองก็เนาะดักลุ่นนองมาบ้านสาอืมจังสังคมท่าอมบ้านกังนี่ตื้ออมโยเตอร์ประกอบมุกระบอกลุ่นไอ้นะอมนะกรมซีชนัวเกตีนนะจำเปยอมตินเนอัดเมียนมุกระบอกลุ่นไอ้จำยังตัวซีชนัวเกบอกตำรู้กับไอ้ไอ้นั่งโยปรักกำไรบันไทม์ไปเลยนั่งนะอมเนาะวิสันนกวิสรุลแม่เน่ให้การอมบอกตมบอกไอ้ทิศใบมะเตะใบจังนะอมอมจำนายเปประมาณมาองเต้ขนมมาดองมาดองบอมีนติจำนายมาองฉันบอมีนฉันแจกคือตามนั้นตามจำนายฉันจ้าฉันไปดูมาองจ้าให้ตามท่อมาด้าบอกอมใบมะเตะไอ้เกมาดองมันประมาณกิโลหอบท้องหอบดับกิโลปีใหญ่ท้องไอ้บุญท้องจังเต้จังให้บ่ดับกะโลอมแบบมันจำนายเปประมาณม้องได้ดังเอ้าจำนายม้อง7 ม้องได้โอ้จังเนาะให้จ้าบ่ซั่นสิอมบอกตึมวิ่งบอกตึมด้วยគ្នាบอกตึมมาท้องบ้านถ้าบอกตึมฉานท้องดีด้วยគ្នាจ้าการบอกตึมให้นังกาធ្វើจรุให้นังกาได้อมแบบมาเตจ้าមុខរបរទាំងអស់នេះអមមួយណាដែលស្រួលជាងគេហើយមិនហត់ធ្វើជ្រក់បែបមន្តីបោកទៅមួយយូរអញ្ចឹងហ៎អញ្ចឹងមានន័យថាធ្វើជ្រក់ស្រួលជាងគេហ៎អូចាធ្វើជ្រក់ស្រួលជាងគេហេតុអីក៏អមថាធ្វើជ្រក់ស្រួលជាងគេស្រួលជាងគេអាហ្នឹងធំទេហើយទៅទូទូអូមានន័យថាយើងគ្រាន់តែកាប់កាប់វាហើយយកទៅលាងទឹកទៅរួចទៅយើងធ្វើទៅជាការស្រាច់ណ៎អមណ៎ហើយណាមួយទៅយើងមានប័ណ្ណពិសោធន៍ធ្វើទៀតតែលឿនណ៎អមណ៎ប៉កែណាស់ត្រីមេផ្ទះចាមែនធំតែធ្វើសម្រាប់ខ្លួនឯងទេធ្វើយកទៅលក់ដល់ទីផ្សារទៀតគឺថាបញ្ញាមែនតែនណ៎អមណាចាហើយខ្ញុំសុំសួរអមបន្ថែមទៀតណាហើយប្រហែលខែប្រហែលថ្ងៃអមអញ្ជើញត្រឡប់ទៅផ្ទះអមចេះនៅថ្ងៃណាមានការបញ្ហាទៅជាចៅឈឺអីមានសពអីជាចាស់ជាខាងមានចិត្តដល់ទៅចាអូតែគេចោលយើងណាស់អូអញ្ចឹងណាអ៊ំណាគិតបានវែងឆ្ងាយណាអ៊ំណាចាហើយចង់សួរតិចមើលអ៊ំអ៊ំមកស្នាក់នៅភ្នំពេញអញ្ចឹងអ៊ំជួលផ្ទះគេរបៀបម៉េចដែរជួលផ្ទះគេរបៀបថ្ងៃថ្ងៃហ៎អូមួយថ្ងៃ3,000 រៀលណាចាហើយបើសិនជាយើងបានប្រាក់ចំណូលមក 10,000 20,000 អញ្ចឹងយើងខាត់ថ្លៃផ្ទះថ្លៃហូបណាហើយថ្លៃចាយវាយទឹកហាក់អីអញ្ចឹងទៅសល់ប្រមាណទៅអ៊ំក្នុងមួយថ្ងៃសល់ជួការជាប់ខ្លួនបាន 10,000 បាទអូអញ្ចឹងទេចាសម្រាប់ឆ្នាំហូបឆ្នាំនិយាយពីឆ្នាំអញ្ចឹងអ៊ំមានជំងឺអីទៅក្នុងខ្លួនប្រចាំកាយឈាមហើយភ្នែកច្រវាំងអូលើឈាមភ្នែកច្រវាំងនឹងហើយខ្ញុំឃើញភ្នែកអ៊ំដូចមានឡើងបាយឡើងអីអញ្ចឹងណាអូអ៊ំម៉ៃហើយអានឹងឈឺប្រមាណឆ្នាំហើយឈឺចេះឈឺប៉ុន្តែអត់មានលុយទៅបកហ្នឹងហើយបើសិនជាយើងគ្មានប្រាក់យើងមិនអាចទៅពេទ្យបានទេណាព្រោះអីតើតើយើងមានប្រាក់បានយើងទៅបានណាព្រោះវាថ្លៃណាអ៊ំណោះនឹងហើយតែមិនអីទេអ៊ំឲ្យតែសុខភាពអ៊ំមាំមួនណាណាហើយអ៊ំត្រូវថែសុខភាពទី1កុំឲ្យឆ្នាំដោះថ្មិញណាអ៊ំណា
จตึกนงแพนเยิงไปเดยิงโยทนำนงดทมิญไอ้ตึ๊กผมเอาวิกติดโจแพนจ้ะคลายเบียปะปัวดอกไก่แพนเยิงนะอมนะไทยยิงอ่ะซาไทยเบียเตอร์นะอมนะจ้าอะไรนี่ขยมเหมือนเวนช่างไงเต้ขยมนั่งจับดาวปกุลกังมวยเครื่องนี่จ้าจูนตัดดอกไก่อมได้ตัวให้อมโยตึ๊ตกไอล้างอมโยตึ๊รอตัวเตียนนะอมนะจ้าให้จังบัญเจทากังมวยเครื่องนี่คือขยมตัวบานหมกปีจ่ามาจ่าจมหนุ้ยได้เมียนชมูท้าลูกปูกังกำเลี้ยเนี่ยมีนตายสู่ล้างล้างซีวันนะใบนารีตายสู่เกียงจ่ากดแต่งออกเหนียจ่าจิตสับรักจนขมายจ่ารู้เนื้อลอสแองเจลิสรถแคลิฟอร์เนียสหรัฐอเมริกานะอมนะเจียมาจ่าจมหนุ้ยกดบานอบปทอมจิกองนังไออมมุ้ยเอาอมโยติโอซีนะอมนะให้เจียปิเซน้องคือบานกองนังตื้อควรช่วยกำลังอมนะกุมเอาอมหอดเนยคลังเปย์แม่เน้ลวนยืงจะให้เธอเอ๋บบานจังจ้าให้มาจ้าจมนุ้ยคือกดกัดเวงช่างไงนะอมนะกดบารมไปสกับเพียบอมนะอมนะให้จังตื้อกดนักเคยท่าจังไออมนังบานกองตื้อช่วยกุมเอาอมหอดเนาะนางไงอะไรอมยำส้มปกโกกังนี่จูดอกไดอมไดมาดองนะอมนะจ้าอะไรอมไปได้อมบานตัวกังนี่ฮะไอ้อมเมียนเปียปจีจูนโปตัดดอกมาจ้าจุ่มนวยอมเปียปจ่าส้มจูนโปอันเนี่ยจะอมสุขสบายแต่บางตอนกังเอาจุ่มโรดามจุ่มโรตีส้มจูนจูนโปมาจ้าจุ่มนวยบ้านสกปรกอสบายมือติดกันจ้าเอากอดอายุเวงนะอมเนาะสบายจัดได้ไหมเนี่ยชีวิตยืงเนี่ยสัตว์เนี่ยอดเนี่ยสาวไปได้ยืงบานตัวบาร์บอได้ยืงมีหลักตะเพียบติงจังยืงสบายจัดได้เถิดจ้านี่คือจิตใจปองปัทนาบอมอยู่ไฮแม่เนี่ยจ้าอะไรบานสมราชาอีนะอมเนาะจ้าเคยทาตังอ้อนี่จ้าเปรียบโดยจีอมนั่งหมดตับจังนะไอ้อมหมดตับบ้านก็อาศัยจะเลื่อมมาจ้าจมหนุ่ยมีนิสัยหนึ่งอมนายน้อมนะเติบกอดปะเตียนในอมน้อมเนาะจ้าอะไรนี่จูบมุกหยมเอาอมใส่แดมีนชมูชมูไอ้อมนวลสำอ่อนอายุประมาณหายหกบูนสับกำนัดจ้าเมียนโคนจ้าประมาณเนี้ยสัตตีตัวกรอเนาะจ้าก็ส้มจูนปอมาจากจุ่มนุ้ยได้มีนชมูท้าลูกปูกั้งกำเลี้ยนังเนี่ยมีนใต้สู่ล้างล้างซีวันนะใบนารีใต้สู่เกียงจ่าส้มออกกลนจำปูสันดานจัดดอกล้อได้บานจ่าโจรวมตะประดำใบเอายืนขยมนังจ่าติงจีกองมวยเครื่องนี่จูนตะดอกใดอมใส่ให้ส้มเอามาจากจุ่มนุ้ยต้องออกนี้มีนสกปรีบล้ออายุยืนยูจ้าเมียนสำราคันตะเมงเจียงวัยเจียปิเซส้มอจูบนกพุทธโพตังปรามประกาคืออายุวันนักสกัดปลเล่นังปะเดพิเนกใบเคลียดเคลียดลายส้มอกรมครัวสาโปปิ้งตะดอยสกสุเพะแมงกลเจียปิเซจ้ามาจ้าจมนวยบานเฟอร์บอลเฟอร์เตียนจูนมาดอกอดจ้าเตียงกอดออดหอยกอดคลายแต่เจียเมียนระบอกปราประเจียระบอกครูนไอจ่าส้มอ้อยเตปดาตามไทยดาสาคุมกรงกรมครูซาดอกบามาจ่าจุ่มนุ้ยมันทาเตยจัดเตยช่างส้มอ้อยสกสบายตักออกนีหายกระจุนปอจูบในบัตรมนุษย์สมบัติเตปดาสมบัติออกจ่าสมบัติเปรี้ยนีเปลี่ยนกาจีดนานาส้มอ้อยจูบในปปุตปทอประสังครุบครุบจีดส้มอ้อก้นส้มจุ่มเรียบเรียจังยำจุ่มเรียบเรียอมนะสกสบายนะจ่าให้อมเชิญโยนโยกังนี่โยเตยไทยดาสานะอมนะจ่าตัวซีจ่อจุนปออมออยรอตัวเตียนเมียนบานอมนะจับปีไงหนึ่งเตอร์นะกลมออยสกอกรอเตียนเลยเจนจ่าอมสบาย